แท้คือแม่ท่า รักต่อมาคือแม่โขง รักนั้นจะจบลง ถ้าแม่โขงขึ้นราคา รักแท้คือสบตา รักต่อมาคือหน้าอก รักต่อไปคือสะโพก รักหลุดโลกคือใต้สะดือค่ะ รักนะเด็กโง่ ยิ่งโง่ก็ยิ่งรัก อย่าหยุดโง่นะที่รัก เดี๋ยวไม่รักนะเด็กโง่ วนไปวนมาอยู่ก่อนก็ได้ พ้อกันอีกแล้วค่ะ กับตลกช่วงที่ 2 นะคะ ตกมาปีนี้ตุ๊บตับได้ผัวแล้วค่ะพี่น้อง ผัวกะบ่ดักบ่ดีพี่น้องเอ้ย ผัวกะบ่ดักบ่ดี มันนอกใจข่อยไปมีเมียน้อย อันข่อยบ่ดีหม่องใด ข่อยบ่ดีหม่องใด ข่อยบ่ดีหม่องใด มันจั่งนอกใจข่อยไปมีเมียน้อย คันว่าน้องสาวก็ได้ ว่าสิโทรมาให้ปรึกษาหารือ ก็ยังบ่เห็นหน้าเห็นตาเห็นคิ้วเห็นหนวด จักว่ามันไปตายไสน้องสาวก็ได้ มาเถอะน้องสาวเอ้ย มาแล้ว โอ้ เฮ็ดหยังอยู่บ่มาช้าแท้ล่ะ ซ้ำเศร้าอยู่แม่เอื้อย เพิ่นบ่รู้เรื่องนำดอก เป็นจั่งใดล่ะ อยู่ดีสำบายบ่ บ่ได้เห็นกันโดน โอ้ย เย็นสบายดี ตกมาปีนี้น้องมีผัวแล้วเด้ ป๊าด มีผัวแล้ว เธอมาแตกต่างกันกับฉันแท้ล่ะหญิง ผัวฉันน่ะ มันนอกใจฉันไปมีเมียน้อย มีเมียน้อยจั่งใดหญิง เออ ก็ยังว่านี่ล่ะ อัน ผัวโตน่ะมันนอกใจโตจักเทื่อบ่ล่ะ โอ้ย ผัวน้องก็นอกใจคือกันเย้ย อีหลีน่ะ มันนอกใจโตไปมีเมียน้อยติ บ่ มันไปมีหยังซั่นน่ะ มันไปมีเมียหลวง หัวเอ้ย เมียหลวงน่ะเขาแต่งตามกฎหมาย เจ้าของน่ะไปร้อยหลังเขา ซะบ่อยากอายเว้าจักหน้าด้าน เอาเย้ย อย่าซังน้องเด้อ น้องไปเอาผัวก่อนน่ะก็ได้ โอ้ย บ่ซังดอกล่ะ อันว่าแต่ผัวโตนี่คบกันได้จักปีแล้ว โอ้ย ผัวน้องคบได้ 3 ปีแล้วแม่เย้ย เอ้า มาคือกันแท้ ผัวเย้ยก็นอกใจเย้ยไปมีเมียน้อย 3 ปีคือกันล่ะ เอา มันบ่มาเฮียนมาซานจักเทื่อเดี๋ยวนี้แหม เย้ย เออ ก็จะมาเป็นติดเมียน้อย อันว่าว่าผัวโตนี่ซื่อหยัง โอ้ย ผัวน้องอ่ะ ซื่อเล่นซื่อบักไน ซื่อแท้ ซื่อบักตาเหลี่ยม อ้าว ซื่อผัวมันซื่อคล้ายๆกันแท้ ซื่อแท้ ซื่อบักตาเหลี่ยม ซื่อเล่นซื่อไน ผัวเย้ยน่ะ โอ้ย เขาซื่อกันนี่บ่อึดบ่อยาก เออ แล้วไปเนาะ เอาว่าแต่ผัวโตเฮ็ดงานหยังล่ะ ผัวน้องขับรถรับส่งแม่เย้ย เอ้า ผัวเย้ยก็ขับรถรับส่ง เอ้า คนขับรถรับส่งบ่อึดบ่อยาก จี้ ผัวเย้ยขับขอนแก่นกรุงเทพ ผัวน้องกรุงเทพขอนแก่น แสดงว่าผัวโตนี่ไปนอนอยู่กรุงเทพฯ ผัวเย้ยมานอนอยู่ขอนแก่นแน่นอน เออ จะมาสวนกันล่ะ เดี๋ยวนี้ผัวเย้ยมันรวยหลายหญิงเอ้ย มันออกรถใหม่ โอ้ วีโก้ ยี่ห้อดีแม็กนะคะ ผัวน้องก็ออกรถใหม่คือกันเย้ย เอายี่ห้อหยังล่ะ ดีแม็กยี่ห้อวีโก้ ป้ายทะเบียนตัวใด ตด 451 โอ้ย โล่งอก ของตัว ตด 451 เนาะ แต่ของผัวเย้ยตด 451 เอามาคือของน้องแท้ คือกันนั่นเลย ของตัว ตด ของเย้ยตดนะ เว้าบ้าๆ เดี๋ยวนี้ก็เห็นหน้าอีเมียหลวง โอ้ย เคยเห็นเย้ย น้องเคยถ่ายรูปมาเบิ่งอยู่ เห็นแต่ข้างหลังมันดอกเย้ย ตัวตี้มันเป็นบุคลิกจังไหนล่ะ เฮ้ย ผู้ให้ให้ดอก ใส่ชุดแดงๆ ใส่มงกุฎอันใหญ่ ๆ ใหญ่ ๆ พายกระเป๋าสีชมพูแม่เย้ย ติล่ะ เออ แต่เย้ยก็เคยเห็นหน้าอีเมียน้อยคือกัน เย้ย มื้อนั้นฉันเห็นมันไปกินข้าวกับผัวฉัน เห็นแต่หลังไวๆ ไม่อยากกันทักทายเย้ย โอ้ย อยากกันคักหลาย อยากรู้ว่ามันเป็นบุคลิกจังไหนล่ะ เย้ย ผมบอก ผมบอก สูงๆ ใส่ชุดสีชมพู ผู้หา ผู้หา หน้าคือรถเหยียบซ้อนนี่ล่ะ หญิงหน้ามันน่ะ มันบ่อยากเว้าดอก เอา เขาก็น่ารักของเขาเด้อเย้ย มันน่ารัก มันจะเมียมึงใส่ เย้ย มานี่ น้องสิพาโทรด่าอีเมียหลวง ป๊าด ใจเย็นล่ะ สิโทรด่าเขา มันจะซาดกับน้อง เออ เออ น้อง มา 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 เออ น้องฮัก น้องฮัก เออ เย้ยสิโทรด่าซอย มา มา เป็นจังได๋แท้อีเมียน้อยนะ โทร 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 ติดไป ติด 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 เย้ย เอาผู้ใดมาโทรเข้าเครื่องกูครับ เอา อย่าไปลาก อ้าย ตายแล้วบอล ไม่เอา อีเมียน้อยโทรมา อย่าไปรับ อย่าไปรับ มาด่าซอยน้องก่อน โอ๊ย ปัญหาไผปัญหามัน ครอบครัวไผครอบครัวมัน โอ้ย โอ้ย จะไม่รู้จักกูหักแน่นอนอีเมียน้อยเนาะ มึงสิขาดเครื่องมึงนี่นะ ฮัลโหล ฮัลโหล กราบสวัสดีอีเมียน้อยที่เคารพรักอย่างสูงเนี่ย เออ ความสุขจงมีแก่เจ้า อีเมียหลวงเฒ่า อ้าย มึงมาบอกคือหมอลำแท้ มึงติเป็นเมียน้อยผัวกู มึงติ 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 เออ กูละ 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 อ้าย มึงโทรมาหากูมื้อนี้ มึงมีธุระอีหยังคะ อีหน้าเฒ่า ปานใดมึงสิตาย มึงมาสาปแช่งให้กูตายว่าติ เสียใจเด้อ กะเทยเฒ่ารุ่นกูฟ้าผ่าบ่บุ้มค่ะ มึงปล่อยผัวกูมาแน่ จ้างกูแม่ กูจั่งสิปล่อย มึงสิเอาจักบาทล่ะคะ 500,500 สภาพมึงเป็นแม่น้อยเขาแล้วเนาะอีหน้าโง่ มึงคิดว่ามึงจั่งใดมึงจะได้เงิน 500,500 กู เสียใจเด้อ กูจะโอนให้มึง 500,000 อีก 500 ไปฟ้องอยู่ศาลเอา อ๋อ อีงกแง 500 ก็บ่ให้กู กูงกเนาะ อีแม่น้อย อีอุปกรณ์การเกษตร อ้าว มึงว่ากูเป็นคูโบต้าบ่คะ ว้าย อีเมียหลวง อีศัตรูแมว มึงก็สิว่ากูเป็นหนูติเนาะ บ่ หมา อีเมียน้อย อีของน้อย อีเมียหลวง อีของเหี่ยว อีเมียน้อย อีเมียเข็ดเมียขวาง อีเมียหลวง อีเฮงซวย อีถ้วยแบบหน้า อีเมียน้อย อีเมียสาบที่ราบสูง อ้าย อีแมงมุมที่ลุ่มต่ำ เฮ้ย กูบ่อยากเว้ากับมึงหลาย กูซัง กูสูน กูซัง กูสูน แค่นี้ล่ะ ฝันดี ราตรีสวัสดิ์ เออ Good morning วันนี้พ่อมีงานนี่ ล่ะ ยายด่ามันแล้วว่าหั่นน่ะ อี เอา น้องกะด่ามันแล้วคือกันแม่เย้ย ว่าอยู่ แต่ว่ามันเก่งหลาย อีบ้า แม่น ก็ได้ เอา บอล นี่เด้ผัวใหญ่ มาทำความรู้จักกับผัวใหญ่แล้วล่ะ ผัวใหญ่จั่งใด ผัวน้องแล้วเนี่ย ผัว เอา ผัวกู อ้าย ว่าอยู่เนี่ย เจ้านี่เต็มเม็ด เอ๊ะ เอาผู้ใดมาอีก ไม่ยังเนี่ย เป็นผู้ใด ไม่ยังเนี่ย ไม่ยังเนี่ย สะแม่นหน้ามึนหน้าด้านเนาะ กะเทยเกษตรนี่ ไม่ยังอีกบัดเนี่ย อ่ะ ผัวเอื้อยแม่ลูกสาว อ่า มันเอาอึ่งเป็นผัว เป็นเมีย อึ่งบ่แม่นอึ่งธรรมดาได้ยินอึ่งเผา ว้า มึงใส่ชุดหยังปอกว่าเป็นอึ่งบืนปี๊บ ว้า บ่แม่นเลยอีห่า มึงเป็นเมียกูที่เท่าไหร่อีก เป็นเมียที่คนที่ 199 อีบ้า กูมาก่อน กูเป็นเมียหลวง กูแต่งตามกฎหมาย สูเป็นเมียน้อย สูต้องฟังความกูเด้อบัดเนี่ย กูมาที่สอง กูต้องไปก่อน เอ้ย ปานนี้ต้องลงประชามติกันเด้ เจ้า ผัวนี่เป็นผัวฉัน ฉันมาก่อนหมู่ ต้องให้ผัวนี่มานอนนำฉันมื้อที่มีรอเรือ อาทิเช่น วันจันทร์ วันอังคาร วันอังพุธ แม่ติ วันอังพุธบ่มี เอ้า เอามา ฉะนั้นก็ปล่อยให้ผัวนี่ไปนอนนำสูสองคนมื้อที่เซเว่นปิด เอ้า เซเว่นบ่ปิดอีห่า เอา เอาไง แบ่งกันเลยสิคะหล่อน แบ่ง แบ่งกันสิคะ แบ่งมา ส่วนบนนี่ บ่สูเอาไป ส่วนล่างกูสิรับผิดชอบเอง บ่ได้ บ่ได้ แบ่งกันสี่สาม แบ่งกันไป มันก็เสียของซะแล้วอีกต่อ คันอีแบ่งจังสี่ไง หากันเนี่ยแบ่งกันผู้ละครึ่งเนาะ สูเอาส่วนนี้ไป กูก็สิพาจังสี่ สวยลงอีก บ่ มึงต้องพาจังสี่ พวกกูสิเอาส่วนนี้ บ่ยุติธรรมสู สูต้องถามผู้ชายพร้อม เออ ถ้าเขาสิเอาไผ เขาก็มักกูพร้อม มักสูพร้อม ถามสิคะ เธอ เธอสิเอาไผระหว่างฉันกับอีอึ่งเปาะ บ่เอาไปครับ ว่าไหม ผมบ่เอาไปครับ เอาคือบ่เอาไผ มึงมาผมมีผัวแล้ว กูว่าอายุ มันก็มาซ้อมมากูเขียนคิ้วว่ะ กูเหลืออกเหลือใจจะเฟ้อ ฟ้ามืดกะคงบ่โดน ของกลกะจิพ้อของเสียง หามึงเอ้ย กูเหลืออกเหลือใจ บัดเออ พี่ พี่ เออ มาสะออนดากกูพี่ มาสะออนดาก พี่ กูว่ามันเป็ดแม่ไข่ ไข่ออกก่อนเลยตอนนี้ บ่แม่นแหม คนอื่นก็ไปเสริมดังกรีดตา บ่เอานะคะ บ่เอานะคะ เป็นหยังคะ ไปเสริมดาก ไปเสริมดาก มึงสิเว้าหยังก็เว้ามาเถาะเฟิร์ส กูเบิดมุกเล่นละ มึงพาทีหลังหมู่ บ่สอนนำหมู่ มึงไปเสริมดังมาใหม่ติคะ เจ้า โอ้ย คือสิแม่นซิลิโคนหยดเนาะ หยดมาอยู่พี่ มาเสริมดังพร้อมเด้อ เสริมหม่องนี่พร้อมเด้อนี่ เสริมขี้โพ ปัดพอจะมาสูงขี้โพ อะจังซี่ คันผัวติเมาเหล้าเฮาก็อย่าซังกันตอนนั้นล่ะเนาะ สมานฉันท์กันไว้ กะเทยไทยกู้ชาติ บ่แม่นบอกแต่กะเทยดอก บอกเบิดทุกคนล่ะค่ะเนาะ ฮักกันแพงกันไว้ค่ะ สามัคคีคือพลังเนาะค่ะเนาะ ทำความดีถวายพ่อหลวงของเฮาเนาะค่ะเนาะพี่น้อง บัดนี้ก็อยากพาพี่น้องโศกเศร้า มาเต้ยให้พี่น้องฟัง กุหลาบแดงว่าสิเซาเหล้าค่ะ